กราบนมัสการกับท่านอาจารย์ที่เคารพ เจริญพรนายเตง สาธุครับ แต่สาธุเหมือนปากบอกไปประอื่นนี่ ซอย ไอ้ตูใส่หลังกู แต่ในตูใส่หลังเปลือ เห็นว่าสาธุ อันนั้นมันแน่ไงเดี๋ยวปานนั้นนะ กัดกับดูกก้อยหัวแอก ไม่มีเปรต ซอยห่อข้าวกูกินจริง และก้อยต้มกูกินนะ แต่ดูกกูไม่ใช่คลื่นเป็น สัตว์อีหลวงนี่ อีหลวง ตอนนี้มาจริงที่ว่าห่อข้าวดังอยู่พัทลุง ไม่ใช่ เมื่อแต่ปรำอยู่ปานนั้น เราเล่นหนังก็เล่นไปดู อย่าแต่ปาดปิ้งปลา แต่กูแรง กูแรงเนี่ย เรื่องกูไม่ได้งัดคลิปพูดนะ นี่กูแรงปลาเนี่ย หนังเนี่ยมันจะแรงปลานู่น อันเนี้ย กูไม่แต่เก่งกับปลาเนี่ย นี่กูแรงไอ้ที่ปลาดีเรานับถือเราบูชาเรานับกราบไหว้ แต่ปลาปันโกนหัวแล้วก็เอาผ้าเหลืองมาห่อนี่กูไม่เคยนับถือ ไอ้ไรนั่นแหละ ไม่ต้องขึ้นเตียงสูงละ ฉันก็เลวนะ พอไปเล่นลูกจุกรำซ้ำสี่คืนก็ขึ้นเตียงสูง ซอย นี่แม่ยกดูรากันเลยอีหลวงเรา อีหลวง อันนั้นแต่เบลอปานนั้นเนี่ย มันแต่แรกบ้าบ้า ฉันก็เจ๋งดูกลุด ดูกลุด ลุดมาเก็บ นี่เจ๋งแมน โอ้ก็เจ๋งแมน แกเจ๋งตายแล้วกุยบอก โอ้นี่เจ๋งตาย ปานนี้แต่เจ๋งผิดสูตร ผิดสูตรเพื่อให้แกเจ๋งกูตี กูควันหัวแกตี แล้วว่าเคยตายก่อนนี่นะ เปรต นี่ อันนี้ กูสมัครเบี้ย 5,000 เยียวยาไม่ได้ อีแกก็ยิ้มตุย เพราะว่าในกูเบี้ยข้าวหนังหน้าดำหมด อึ้งจ้าอีเปรต กูไม่ได้ แล้วแปลงกันเบี้ยเยียวยา เมื่อชาวบ้านเขาก็ไม่ให้มาวัด อุ้งกินเอง กูช่วงโควิดนี่ ตรวจก็ไม่ได้ตรวจ ใส่เบสนั้นไม่ใส่ไม่ออก กูแต่ปลัดตำมาดอยู่ ไม่ตายกับโควิดแต่ปนปน เมื่ออาจารย์เปรตออกมาจริง ให้รบแต่กับอาจารย์ ทะเลาะกันแต่อาจารย์ทุกวันเลยพี่ดูหนุ่ย ไม่จบนี่ เจียตายเจียโลกหยุด เอ้ย เมื่ออาจารย์รบนักหน้ามาเนี่ย กูไม่ไก่กบเพราะได้ตระกูลนี้ ตระกูลไหน ตระกูลพราน ซอยนี้กูบอกมึงตรงๆ ไอ้เต็งแหละ กูเหยียดตัวเล็กๆ ทุกทีแกตายไม่เปล่าเปล่า ซอย เป็นไงพี่หนูนุ้ย คือวันนั้นว่าเช้าแล้ว ปอแกหุงข้าวขึ้นหม้อนึง พอปอหุงข้าวเสร็จกูตักกินนี่แหละ มึงตักกินเหรอ ปอแกตีกู อ้อยลูกเปรต ไอ้ลูกชั่ว นี่ข้าวหุงใส่บาตร มึงกินก่อนพระ ไอ้เด็กเปรต ไอ้เด็กปี้ ปอแกตีกู อันว่าใส่บาตรได้เลยอะ ปอได้บุญแล้วเหรอ โอ้ ปอมึงว่าใส่บาตรได้บุญ หัน ไอ้ตึงกูต้องใส่ ตึงว่าบุญตัวปันปลื้อ ไอ้มึงทำปลื้อ ไอ้ชวนปอพิสูจน์ พิสูจน์ยังไงพี่หนูนุ้ย ลงเงินตึงกับปอจัดการหุงข้าวขึ้นหม้อนึง ปอตักไปถ้วย กูตักมาถ้วย ปอพาไปไหน ใส่บาตร ไอ้ตึงมึง ให้ลูกเขย อันปอใส่บาตรกล้วยลูกเขย ปอใส่บาตรกล้วยลูกเขย 4 เดือนน้องบุษบาพิสูจน์ ผลปรากฏเป็นยังไงบ้าง ผลปรากฏของปอไม่ได้เลย แล้วของมึงอะ ได้ต้ม ได้ต้ม กูต้มไก่หม้อนะ กูตักมาถ้วย มาตึงตังก็กลางวง ปอเขาเห็นก็หล่อจอดน้อย กูตีเปลี่ยก็กับวัด ใจอะวะ ว่าไม่ต้องมากินต้มไก่ ไปกินต้มปลานู่นเลยที่เปรต อันนั้นมันคิดเลยนะปัดนั้น ใจนี่ใจไม่ดี นินทาปลาว่าวัด อันนั้นนี่ใจมันอยู่ปัดนั้นแหละ หน้าเหมือนหัวอยู่พอไรอะ หัวไม้อะ มึงอะหนูหนุ่ย หัวเนี่ย เขามันอยู่นี่ เนี่ย เขามันอยู่นี่ เนี่ย แต่กูเจยข้างหลูแต่นะ เอ้ย ได้เบ็ดบางเฮียนนั้นหนึ่ง เฮียนไม่ตายโหงแล้ว เขาอย่าว่าเบ็ดอย่างเฮียนนี่นะเว้ย นี่พวกนี้ทำไมเบ็ดนี่เดี๋ยวมันเอาแต่เดี๋ยวมันไว้โกรธเอาแต่ ไอ้หนูหนุ่ย มาหนูก็เอาอีตายหลังโรงไปเลยดีมากเลย วิ แล้วกูเจียดยุ่นกลองยุ่นเล่ เดี๋ยว หลบจินมาแล้ว โลกันหนูก็อัดลงยูทูบหนู อันเจียงเดี๋ยวเก้าไป เจียงเลย มาเอานะ นวนน้องเกมมันอัดไปลงช่องยูทูบ ตัดสิน โนราหนังลุงอยู่นู้น เฮ้ย คนกวางต่างบ้านก็แลยูทูบ เสียงมันนี่ก้าวไป แล้วก็ให้มันก้าวไปมั่งนะ โอ้ มาเจงกูเปล่า ถอยกรานดังแกกลับมา บ้าหรือเปล่านั้นล่ะ จริง เจ๊ เฮาย่อยให้ทีนี้ เฮา มึงไปไหนจริงๆ เด็กทำโรงเรียนมาตังโน้น เมื่อแต่บ้า กูเชื่อไม่ได้ เด็กทำโรงโรงนี้